బ్యూటిఫుల్ లవ్ స్టోరీ చూసి తెలుగులో. సో లీడ్ క్యారెక్టర్స్ ఇద్దరు అసలు బ్యూటిఫుల్గా చేశారు, ఆనంద్ అండ్ శివాత్మిక. ఫస్ట్ టైమర్స్లా ఎక్కడ అనిపించలేదు. ఐ మీన్ వెరీ వెరీ బ్యూటిఫుల్లీ పోర్ట్రేడ్. అండ్ డైరెక్టర్ మహేంద్ర హ్యాస్ డన్ ఎ ఫ్యాంటాస్టిక్ జాబ్. అంటే ఇలాంటి స్టోరీస్లో, లవ్ స్టోరీస్ మనం అందరూ చూస్తుంటాం కానీ స్టోరీస్లో వాట్ ఈజ్ రియల్ ఈజ్ ద క్యారెక్టర్స్, యాక్టర్స్ పర్ఫామ్ చేసేది. అసలు ఎవరు యాక్ట్ చేస్తున్నట్టు ఎక్కడా లేదు. దే లివ్డ్ ఇన్ దోస్ క్యారెక్టర్స్ అండ్ క్యారెక్టర్స్ కూడా చాలా చాలా బిలీవబుల్. వెరీ ఒక పల్లెటూరులో మనం ఒక 70s 80sలో మనకు తెలిసిన క్యారెక్టర్స్ లాంటివి. మ్యూజిక్ ఈజ్ ఫ్యాంటాస్టిక్, చాలా బ్యూటిఫుల్గా ఉంది. ఇట్స్ సాంగ్స్ ఆర్ హాంటింగ్. సో ఇప్పుడు సినిమా చూసిన తర్వాత ఇంకా సాంగ్స్ బాగా అర్థమవుతాయి అండ్ బాగా ఎక్కుతాయి బేసికలీ. అండ్ ఇట్స్ అ ఫ్యాంటాస్టిక్ ఫిల్మ్. మీరు డెఫినెట్గా ఇట్స్ అ ప్యూర్ లవ్ స్టోరీ దట్ యూ ఆల్ షుడ్ వాచ్. ప్రతి ఒక్కరు చూడాల్సిన సినిమా. I wish the producer Madhura garu, he's done and Yash Rangineni garu, and they did a commendable job. It's ilanti films raval inka, and I'm all the best to the crew and the cast of the film. They've done a fantastic job.